আসলে আঁরা ফঁছি গেলাম ভোর 4টায় ক্যান্টনমেন্টত। তো ক্যান্টনমেন্টত ফঁছি যাইগই আঁরা, ভোরর আলো ফুইট্টে শুরু অইয়ে। প্রায় আঁরা অপেক্ষা গইজ্যি 4টা, 5টা, 6টা, 7টা ফইয্যন্ত। হারাই গিয়ে 7টা বাজে লাইনত। লাইনত হারাই যাইতে যাইতে এরফরেদি ভাবি অক্কলর লই ফরিচিত অই, ইতারার লই ফরিচিত অই আঁরা এবার লাইন ধরি ঢুকি যাইয়ুমগই রুমত, আঁরারে ইয়া দি ইমিগ্রেশন কার্ড গরি আঁরা এবার লাইনে হারাই গেই। হারাইয়েরে আঁরাত্তে এইল্যা দেরি ন অয়, অবশ্য লাইন যে আগে যাইত ফারে আর কি। তো অপেক্ষার প্রহর শেষ, এবার উডি গেলাম গই ট্রেনত। ট্রেনত উডি যাই চন অনরারে একটু বাদ দি ভিডিও গরি দিলাম। আঁরা যাইদ্দে মৈত্রী এক্সপ্রেসত গরিয়েরে, মৈত্রী এক্সপ্রেস। তো এই ট্রেন নিজের গতিতে চলতে আছে, চলতে আছে, প্রকৃতির অপরূপ দৃশ্য চাই চাই আঁরা যাইরগই, যিয়ান খুবই দৃষ্টিনন্দন চোখ। আসলে ট্রেন ভ্রমণ আলাদা উগ্গুয়া মজা, যিয়ান মানে অকল্পনীয়, খুব শান্তি লাগে। যদ্দুর যাই আঁত্তে প্রকৃতি চাই চাই যাইতে ভালা লাগে, যার হারনে ট্রেনের টিকিট কাডি লই। তো এরফরেদি আঁই অর্ডার গরি দিলাম হানার, হানা আই গেইয়গই। হানার মইধ্যে আসলে ফার্স্ট লই কি যে হইয়ুম, একদম বাজে উগ্গুয়া হানা। ইবা দুগ্গুয়া লেগ পিস, যে লেগ পিসগান মানে বেসন দি ভাজইন্যে। তারফরে উগ্গুয়া টমেটো সস দিয়ে, এরফরে দিয়েরে আর উগ্গুয়া দিয়ে দেরে স্যান্ডউইচ, একদম বাজে, হাইল্যা জিরা দি ভরা দিয়ে। তো আসলে ন ফাইত্তো লই আর কি, তারফরে হাইন্দে উগ্গুয়া লই। এরফর হাওয়া দাওয়া শেষ, সাইডে সোনালি আঁশ শুকাত দিয়ে, যেন হয় আঁরার বাংলার মাটির সোনালি আঁশ এগিন। তো আঁরা উডি গেলাম গই সে কাঙ্ক্ষিত যমুনা ব্রিজ। দীর্ঘ 15 থেকে 18 মিনিট লাইগ্যে। চুডাহালে শুধু বই তার ইয়াত হুইনতাম যমুনা ব্রিজ অইয়ে। মনে চাইতো আরেক্কানা যাইত ফাইতাম, কিন্তু হত বছর ফর আল্লাহ ইয়ান পূর্ণ গইজ্যে চন। যাই হোক, আলহামদুলিল্লাহ, এই যমুনা ব্রিজ দি ট্রেনত গরি আঁরা ইন্দি যাই। ইন্দি ভাই অক্কল ভিডিও গরের এই নদীর অপরূপ দৃশ্য, যমুনা নদী। তারফর উগ্গুয়া নতুন ট্রেন লাইনর যে ব্রিজগা ট্রেনের, ইবা অইলে খুব তাড়াতাড়ি আরো জন যাইবো। ভুল হই কি না হই ন ফারি। তে আঙ্কেল ইবা ঘুম যার, চন কি সুন্দর গরি ট্রেন। আঁরা হারন এই সাইডে বসি, যার হারনে এই ফাশে ভিডিও গইত্তে মানে সমস্যা অইয়ে। তো আঁরা যেহেতু চিটাগাং কাইট্যি টিকিট, আঁরা মানে ট্রেনের সামনাসামনি আঁরারে ইয়া ন দেয়, আঁরা দি উগ্গুয়া সাইড। যাই হোক, চন, এরফরে আঁরা যমুনা ব্রিজ পার অনর ফরে দেহি দে ইন জমিনের মইধ্যে বেক্কিন ফানি, প্রত্যেক ট্রেনের মইধ্যে বলাবলি হলের যে কি ইন মানে বন্যার ফানি, শীতল এতে কি। তো এর ফাশে যারগই উগ্গুয়া ট্রেন, বাংলাদেশ রেলওয়ে ট্রেন, মানুষ মনে হয় যার আর কি। তো এরফরে ট্রেনের বাথরুমে গেলাম, সুন্দরই আশেপাশে ট্রেন বাথরুম ফরিষ্কার লাইগ্যে। তা আর উগ্গুয়া আন্তনগর ট্রেন যারগই। ট্রেন ইবা যাইতে যাইতে দেহি দে এডে উগ্গুয়া মানে নতুন স্টেশনত, ইবা একদম উত্তরবঙ্গর এই সাইড অইবো, আঁই ন জানি ঠিক হন্দি। তারফরেদি এই ট্রেন স্টেশনগা হাসলে আই গিয়ে গেটে বর্ডার দর্শনা। এরফরেদি আঁরা দর্শনার মইধ্যে ওয়েট গরি, আঁরারে check up take up গরি, তারফরেদি এরে প্রকৃতি মাঝে মাঝে ফাঁকে ফাঁকে উকি দের। এরফর আই গেলগই পুষ্টির ফানির বোতল, অর্ডার আই গেলগই দে হানা, এডে আছিল দে রুই মাছ, পটলের ঝোল, তারফরে ডাল। তে হাওয়াতে শেষ, ঈশ্বরদী আই গিয়ে, ঈশ্বরদী চন, এডে পুরানা স্টেশন মনে হয়, মানে বেক্কিন বাদে আই গিয়ে ইমিগ্রেশন। আল্লাহ হাফেজ, ভালা।